ก็ปากั๋นมาซอสอด ล้อนเอายอดบัวไข โอปะไมย ดังนี้แล้ว ก็มาได้หนุ่มเฒ่า หน่อหญิงจาย อ้างก็มาฟังได้ ได้พ่อง ก็บ่ฮู้เก๊าเถิงป๋าย บ่ติดตวยสายสืบซ้น บ่ได้สืบค้นเอาแก่นเอาสารนะ ก็มาเหมือนดังแนตานกบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวนั้นแหละนา ต้านตังหลายโหย โจ คนคนจงแม่ใจ๋ เล็งโลในธรรม ฟังแล้วจงได้จ๋ำไว้ หื้อมั่นมั่น เอาไว้ประดับในต๋น จักเป๋นแม่งามงคล อันประเสริฐ อันจักได้เกิดสุขสามประก๋าน คือว่าสุขในสงสารโลกหล้า สุขในเมืองคน สุขในเมืองบน แลจั๊นนาฟ้า แลสุขในเวียงแก้ว ยอดมหาเนรปาน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ ปัญญานะรานัง รัตนันติ ปัญญาเป๋นรัตนาแก้วของคน สาธะโว ดูราโสตุจานา สัปปุริสะ ตังหลายเฒ่าแก่หญิงจาย เด็กขาหนุ่มน้อย หน้าต๋าจื้นจ้อยเจยบาน ยกมือสานขาบไหว้ เมเถิงบุปผามาลา ดอกไม้เอาวางใส่ไว้พานขัน จักจวนกั๋นมามวลหมู่ เข้ามาสู่วัดวาอาราม สืบต่อตวยต๋ามเดิมอ่อน ก่อนกี้เกิดมาจาตินี้ ปบศาสนาของพระสัมมาสัมพุทธเจ้า เป๋นบุญจาติเก่าสร้างมา หากก้าราคาบ่ได้ เพชรนิลจินดา เงินทองบาทใด บ่เต้าได้ไหว้พระธรรมกำสอน ขององค์บวรพระพุทธเจ้า หื้อหายจากมืดเศร้ามัวฟาง ฮู้ตางบุญตางบาป กำกาหยาบหนีไกล จิตใจ๋ผ่องใสดั่งแก้ว ป้อแม่ศรัทธา ได้เวลาแล้ว ได้เวลาแล้ว ตั้งใจ๋หื้อแน่แน่ว ฮับฟังธรรมเตสนา ขอกราบนอบน้อมปู๋จา เอาคุณแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า เอาไว้เหนือกระหม่อมจอมหัว กราบคารวะไหว้สา ต้านพระมหาเถรานุเถระเจ้า ทุกต๋นทุกองค์ด้วยความเคารพเป๋นอย่างสูง เจริญปอนไปเถิงยังต้านบรรดาคณะศรัทธาญาติโยม นักศีลนักบุญ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า บัดละโอกาสนี้ อาตมาภาพ พระครูปริยัติธรรมาวุธ หรือพระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จักได้น้อมนำพระราชธรรมเตสนา อันเป๋นกำสั่งกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า ได้มาเตสน์เตสนาธรรม ผ่านไปตางสถานีวิทยุคลื่นสีขาว ทุกคลื่นสถานี ผ่านไปตางเฟซบุ๊กไลฟ์วัดหนองยาว ผ่านไปตางช่องทางยูทูบของธรรมะภาคเหนือ เป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 6 โมงเจ๊า จ๋นเถิงเวลา 7 โมงเจ๊า ปะกั๋น 1 ชั่วโมงตวยกั๋นเน่อ ศรัทธาญาติโยม ก็เลยเวลามา 12 นาทีละ ศรัทธาญาติโยม วันนี้อาตมาภาพจักได้นำเนื้อหาสาระธรรม จากบทความพระอาจารย์สุชาติ อภิชาโต นะ เปิ้นได้นำมาบรรยาย นะ อาตมาภาพก็ได้นำมาบรรยายต่อ เปื้อหื้อศรัทธาญาติโยมได้นำไปประพฤติปฏิบัติใจ๊ ในช่วงของเข้าพรรษา หรือในช่วงของก๋านใจ๊จีวิตของศรัทธาญาติโยม โดยบทความของพระอาจารย์สุชาติ อภิชาโตนั้น ศรัทธาญาติโยม เ ปิ้นได้สอนเกี่ยวกับเรื่องของก๋านหยุดความกึ๊ด หยุดความอยาก ศรัทธาญาติโยม หยุดความกึ๊ด หยุดความอยาก นี่ เยียะจาใดดี มีวิธีก๋านจาใด เดี๋ยวก็ลองมาฟังเนาะ ศรัทธาญาติโยม เปิ้นอู้เอาไว้ว่าก๋านตี้หมู่เฮาจาวพุทธตังหลายเนี่ยนะ ประพฤติวัตรปฏิบัติธรรม หื้อตานศีลภาวนา นะ บางคนก็มานั่งสมาธิ สวดโยโกฮ้องทุกวันพระวันศีลในช่วงเข้าพรรษาอี้เนาะ หรือว่าออกพรรษาก็ดีเนี่ย เปิ้นฮ้องว่าพฤติกรรมสิ่งต่างๆ เหล่านี้ เป๋นก๋านตี้หมู่เฮาตังหลายมาฝึกมาซ้อมกั๋น ศรัทธาญาติโยม ก๋านมาฝึกมาซ้อมกั๋น อยู่เป๋นประจ๋ำอย่างอี้นะ ก็เปื้อตี้จะหื้อจิตใจ๋ของเฮานั้น ได้ละลดความโลภ ความโกรธ ความหลง โดยเฉพาะ ก๋านเฮามาซ้อมแบบคนแก่ คนเจ็บ คนต๋าย ก็คือว่าอยู่แบบโดยบ่ต้องใจ๊ร่างก๋ายเป๋นเครื่องมือหาความสุขมาใส่ตั๋วนะ แต่เฮาลองเอาธรรมะเนี่ย มาเป๋นเครื่องมือหาความสุข เอาสติมาเป๋นเครื่องมือในก๋านหาความสุขหื้อกับตั๋วเฮา เพราะว่าหยัง เพราะว่าสตินี่แหละ ศรัทธาญาติโยม จะเป๋นตั๋วตี้จะหยุดความกึ๊ด หยุดความอยากของเฮาได้ สตินะ ศรัทธาญาติโยม นะ จะเป๋นตั๋วหยุดความกึ๊ด หยุดความอยากต่างๆ ของเฮาได้ เพราะว่าเวลาเฮากึ๊ด เวลาเฮาอยากเนี่ย โอ้ เฮากึ๊ดเถิงขนม ข้าวต้มขนม เฮาก็จะอยากกิ๋นกั๋น เฮากึ๊ดเถิงของเล่น เฮาก็จะอยากจะเล่น เฮากึ๊ดเถิงสถานตี้ท่องเที่ยว เฮาก็มีความอยากจะไปแอ่วไปเที่ยวกั๋น เนาะ เวลาเฮาหันเปิ้นโพสต์ตางเฟซ เปิ้นไปตี้หั้นตี้นี่ โอ้ เฮาก็ใค่ไปแต๊ลู้ เอี้ย นะ แต่ว่าถ้าอยากแล้ว ถ้าบ่ได้ไปเนี่ย ศรัทธาญาติโยม ถ้าบ่ได้กิ๋น ถ้าบ่ได้ผ่อ เนี่ย ถ้าบ่ได้ชื่นชม โอ้ ใจ๋ของเฮานั้นมันจะทรมาน มันจะหงุดหงิดรำคาญ เต้า อยู่ไหนตึงบ่ม่วน จะไปหื้อได้ จะกิ๋นหื้อได้อะนะ แต่ว่าถ้าว่าเฮาเนาะ หยุดความกึ๊ดได้ ความอยากตี้จะไปได้นะ ความอยากทุกสิ่งทุกอย่างต่างๆ ได้นะ สิ่งต่างๆ มันก็จะหยุด มันก็จะเบรก ศรัทธาญาติโยม และตั๋วตี้เบรกนั่นก็คือสติ โอ้ เฮาจะไปนี่อย่างหา เฮาจะอยากนี่อย่างหา เฮาหันเฟซบุ๊กเปิ้นโพสต์อาหารดีๆ ลำๆ เฮาหันเฟซบุ๊กเปิ้นโพสต์สถานตี้ท่องเที่ยวตี้หั้นตี้นี่ นี่นะ เฮาหันอะหยังสิ่งต่างๆ ตี้เปิ้นต่อสู้รบกั๋นต่างๆ นี่ก็ดี เต้า เฮาก็ปล่อยใจ๋ของเฮานั้น เนาะ ปล่อยความอยาก ปล่อยกิเลสของเฮานั้น เอาเข้าไปยุ่งไปข้องไปเกี่ยวกับสิ่งตี้ต๋าหัน รูป เสียง กลิ่น รสต่างๆ นะ แต่เฮามีสติขึ้นมาปุ๊บ สติมันจะเป๋นตั๋วเบรก ศรัทธาญาติโยม อ๋อ เป๋นว่าเฮาบ่าเดี่ยวนี้นะ เฮาเกิดความอยากขึ้นลู้ นะ เนี่ย ถ้าเฮาฮู้ตั๋วอย่างอี้ แสดงว่าเฮามีสติละ ปอ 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 ปิด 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 บ่ผ่อ บ่อยาก บ่กิ๋นหยังละ นะ มาอยู่กับก๋ายกับใจ๋ เอาสติอยู่กับก๋ายกับใจ๋ นี่แหละ เฮาก็จะหยุดความกึ๊ดและก็หยุดความอยากได้ ศรัทธาญาติโยม นะ แต่บางผู้บางคนเนาะ ถ้าหยุดไปเฉยๆ ก็บ่เดือดฮ้อน อยู่เฉยๆ กับว่ามีความสุข มีความสบาย นี่ แต่ความจริงศรัทธาญาติโยม ก๋านอยู่เฉยๆ กับก๋านไปทำตี้หั้นตี้นี่ นี่ อันไหนสบายกว่ากั๋น ก๋านอยู่บ่ดายบ่ดายเนี่ย ศรัทธาญาติโยมตังหลาย มันจะแสนสบาย บ่ต้องเหน็ด บ่ต้องเหนื่อย อย่างเฮาอยู่บ้านอยู่จองเนี่ยก่ะ ฟังน้ำฟังธรรมเนี่ย เปิ้นฮ้องว่าเป๋นก๋านอยู่เฉยๆ เป๋นก๋านอยู่บ่ดายบ่ดายเนี่ยนะ บ่ต้องเยียะอะหยังอะนะ ฟังน้ำฟังธรรมอย่างเดียวนะ บ่ต้องไปเมื่อยไปล้า แต่ถ้าเฮาไปแอ่วตี้หั้นตี้นี่ โอ้ อิด ศรัทธาญาติโยม ความเหนื่อยความตุ๊กข์ก็จะเข้ามา ก่อนจะไปแอ่ว ก่อนจะออกจากบ้าน ก็จะต้องแต่งเนื้อแต่งตั๋ว อาบน้ำอาบต้า โอ้ ก่อนจะไปแอ่ว ก็ต้องไปหาเงินหาทองมา ซื้อกับข้าวกับป๋า เติมน้ำมันรถ โอ้ เฮามีความเหนื่อยกับก๋านหาเงินหาทอง แล้วปอมีเงินมีทอง ก็ต้องมาเหนื่อยกับก๋านเตรียมตั๋วไปแอ่ว ต้องเหนื่อยกับก๋านอาบน้ำอาบต้า แต่งเนื้อแต่งตั๋ว ชุดนั้นชุดนี้ น้ำมันรถน้ำมันลา จะกิ๋นอย่างใด แอ่วตี้ไหน พักตี้ไหน ตั๊ดใด นะ และเวลานั่งรถนั่งลาก็เหน็ดเหนื่อยกับก๋านเดินตางไปแหม นะ ไปแอ่วสถานตี้ท่องเที่ยวต่างๆ แล้วปอไปแอ่วก็ดีใจ๋ ถ่ายฮูปสนุกสนาน ยิ้มแย้มแจ่มใส นะ ได้ลงสตอรี่ ได้ลงเฟซ ลงไลน์ตี้หั้นตี้นี่นะ ปอปิ๊กมาเถิงบ้าน ศรัทธาญาติโยม ความสุขต่างๆ เหล่านั้น มันก็หายไปหมดอะ ศรัทธาญาติโยม บ่เหมือนเดิม นะ บ่เหมือนกับต๋อนตี้เฮาได้ออกไปแอ่ว บ่เหมือนกับก๋านตี้เฮาได้ออกไปกิ๋น นะ ถ้าจาอั้น ศรัทธาญาติโยม เฮาลองอยู่บ่ดายบ่ดายบ่ได้กา เฮาบ่ต้องไปเสียเวลา เฮาบ่ต้องไปเสียเงินเสียทอง บ่ต้องไปเหน็ดเหนื่อยเมื่อยล้า เนาะ กับก๋านออกไปแอ่วไปกิ๋นไปเล่น นะ แต่ถ้าว่ามันอยู่บ้านบ่ได้อี้หนอ เพราะอะหยัง เนี่ย ต้องถามว่าเพราะอะหยัง ทำไมมันถึงทรมานจิตใจ๋ขนาด มันทรมานเพราะอะหยัง นะ ลองถามเฮาลอ มันอยากจะไปแอ่ว มันอยากจะไปกิ๋น อยากจะทำหั้นทำนี่ เพราะอะหยัง เพราะว่าความอยาก ศรัทธาญาติโยม ความอยากก็คือความโลภ นี่ ตี้มันเป๋นกิเลสตั๋วมหึมา ตี้มันอยู่ในใจ๋ของเฮานั่นเอง แต่ถ้าหมู่เฮาต้านตังหลาย ลองใจ๊สติเบรกและมาฝึกสมาธิ ฝึกสติได้ หยุดความกึ๊ด หยุดความอยากได้ ความทรมานใจ๋ ความตุ๊กข์ใจ๋ ความเศร้าใจ๋ มันก็จะหายไป ศรัทธาญาติโยม ความว้าเหว่ก็จะหายไป นะ และเฮาจะฮู้ว่า บ้านตี้เฮาอยู่นั้น เป๋นสถานตี้สุขสบายตี้สุด ปลอดภัยตี้สุด ประหยัดตี้สุด เงินทองก็บ่ต้องเสีย นะ ก็บ่ต้องเตรียมเนื้อเตรียมตั๋วไปอาบน้ำตาแป้งหวีหัวแต่งเนื้อแต่งตั๋ว บ่ต้องไปขับรถขับลาเดินต้าเดินตางหื้อมันเหน็ดหื้อมันเหนื่อย ปวดแข้งปวดหลังปวดแอว นะ บ่ต้องไปติดรถอยู่บนท้องถนน และสิ่งสำคัญบ่ต้องไปเสี่ยงกับภัยอุบัติเหตุต่างๆ แหมตวย นี่ ถ้าเฮาหยุดความอยากได้นะ คนเฒ่าบางผู้บางต้านนี่ก็มีความเข้าใจ๋ว่า โอ้ย แม่เฒ่าแล้ว แก่แล้ว ดูนะ แอ่วอย่างเดียว กิ๋นๆ ต๊านๆ อย่างเดียว นี่ เกิดไปเป๋นอย่างอี้ หาฮู้ไหม ความกึ๊ดจาอี้ ก็คือความอยากของตั๋วเก่านั่นเอง ศรัทธาญาติโยม นะ ไปแอ่วตี้หั้นตี้นี่ นะ ไปโพสต์ภาพว่าไปแอ่วตี้หั้นตี้นี่ ยิ้มแย้มแจ่มใส นะ ก็คงจะเข้าใจ๋ว่าสิ่งตี้ทำนั้น นี่แหละคือความสุขตี้สุด แต่ว่ามันเป๋นความสุขแบบชั่วครั้งชั่วคราว ศรัทธาญาติโยม มันบ่ใจ้เป๋นความสุขตี้จีรังยั่งยืน และมันเป๋นความตุ๊กข์ นะ ตุ๊กข์เพราะก๋านเดินทาง ตุ๊กข์เพราะกิ๋นเพราะแอ่ว ตุ๊กข์เพราะเสียเงินเสียทองอะหยังต่างๆ ตี้แต๊ความสุขนั้นน่ะ มันอยู่ในบ้านของเฮานั่นเนาะ ศรัทธาญาติโยม มันอยู่ตี้ใจ๋ของเฮานั่นเนาะ นะ ความสุขตี้ดีตี้สุด ก็คือก๋านได้อยู่เฉยๆ อยู่แบบธรรมดาธรรมดาเนี่ย มันเป๋นความสุขตี้แท้จริง ความสุขตี้แท้จริงมันบ่ได้อยู่ตี้นอกบ้าน ศรัทธาญาติโยม มันอยู่ในบ้านในจองของเฮา มันอยู่ในจิตในใจ๋ของเฮา แต่สิ่งตี้ทำหื้อเฮาอยู่บ่ติดบ้านกั๋น ก็เพราะว่ามันมีตั๋วกิเลสนะ คอยผลักดันทำหื้อจิตของเฮาเนี่ย ปาร่างก๋ายออกจากนอกบ้านนอกจองอยู่เรื่อยๆ นั่นเอง ก็คือความอยากอะ ศรัทธาญาติโยม ความอยากต่างๆ ความอยากหาความสุขจากสถานตี้หั้นตี้นี้ ความอยากหาความสุขจากบุคคลนั้นบุคคลนี้ จากสิ่งนั้นสิ่งนี้ มันก็เลยบังคับหื้อตั๋วเฮานั้นต้องตุ๊กข์ต้องเหน็ดเหนื่อยเมื่อยล้า กับก๋านไปหาความสุขตี้หามาได้ปั๊บ นี่ แล้วก็หมดไป พอออกไปแอ่ว กลับมาเถิงบ้าน มันก็หายแล้ว ความสุขตี้ได้จากก๋านไปเที่ยวไปแอ่วตี้หั้นตี้นี่ ก็คือสรุปแล้วนะ ก็หื้อหัดมาหาวิธีหาความสุขแบบพระพุทธเจ้าดีกว่า ศรัทธาญาติโยม นะ พระพุทธเจ้านะ โอ้ สมเด็จท่านนะ ใจ๊จีวิตอยู่ในราชวังนะ บ่ต้องเยียะเวียกเยียะก๋านอะหยัง เจ๊ามาได้กิ๋น ตอนมาได้กิ๋น แลงมาได้กิ๋น มาค่ำมาคืนมาก็มีมหรสพดนตรีหื้อผ่อหื้อก้อยนะ มีคนฮับใจ๊ โต้ สะปะสะเปด จะกิ๋นอะหยังสั่งก๋านไปได้ สุดท้ายแล้วบ่มีความสุข อี่ป้ออี่แม่ บ่ม่วน โอ้ เพราะว่าถูกปรนเปรอด้วยความสะดวกสบายนักจ๋นเกินไปนะ จ๋นอยู่บ่ม่วนนะ จ๋นในตี้สุดก็ละพระราชวัง แล้วก็หนีไปออกบวชจ๋นเป๋นพระพุทธเจ้าจ๋นเถิงวันนี้ ศรัทธาญาติโยม นั่นก็เป๋นเครื่องพิสูจน์แล้วว่า สิ่งตี้มันปรนเปรอจีวิตของเฮาต่างๆ นั้น ตี้มันอยู่รอบก๋ายของเฮานั้น มันเป๋นแค่ภาพลวงต๋า ศรัทธาญาติโยม แต่ความสุขแบบพระพุทธเจ้าน่ะ เป๋นความสุขตี้ถาวรมั่นคงยั่งยืน ก็คือก๋านหาความสุขโดยก๋านหยุดความกึ๊ด หยุดความอยาก ถ้าเฮาหยุดความกึ๊ด หยุดความอยากได้ ศรัทธาญาติโยม เฮาก็จะอยู่กับความว่างได้ อยู่กับก๋านบ่มีอะหยังก็ได้ เพราะว่าเมื่อบ่มีความอยาก มันก็บ่ต้องก๋านลาภยศสรรเสริญ มันก็บ่ต้องก๋านรูป เสียง กลิ่น รส มันบ่ต้องใจ๊ร่างก๋ายนะ บ่ต้องมีร่างก๋าย เพราะว่าร่างก๋ายจะเป๋นอะหยังมันก็บ่เดือดฮ้อนนะ ก็ป่อยหื้อร่างก๋ายเป๋นไปต๋ามธรรมชาติ เพราะบ่ต้องอาศัยร่างก๋ายมันแล้ว เพราะเป๋นบ่เป๋นก็มีความสุขได้ ศรัทธาญาติโยมนะ ก๋านมีความสุขจากก๋านหยุดความกึ๊ด หยุดความอยากนะ เป๋นสิ่งตี้มีความสุขนักตี้สุด ฉะนั้นหน้าตี้ของหมู่เฮาจาวพุทธตังหลายต๋อนนี้ก็คือ เฮายังหยุดความกึ๊ด หยุดความอยากบ่เป๋นกั๋น ศรัทธาญาติโยม มันเป๋นเหมือนกับก๋านตี้ขี่รถถีบ ขี่รถถีบบ่เป๋นก็ขี่บ่ได้เนาะ ถ้าบ่หัดขี่มันก็ขี่บ่ได้ แต่ถ้าหัดขี่เนาะ นะ บ่กี่วันมันก็ขี่ได้ละ ฝึกได้ละ อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยมนะ ถ้าเฮาบ่หยุดนะ ถ้าเฮาบ่ฝึกก๋านหยุดความกึ๊ด หยุดความอยาก มันก็จะเป๋นเหมือนก๋านตี้เฮาก่ำลังหัดขี่รถถีบนั่นเอง ถ้าเฮาบ่หัดนะ มันก็หยุด มันก็บ่ได้ แต่ถ้าเฮาฝึกขี่แล้วนะ เฮาก็สามารถตี้จะหยุดมันได้นะ ถ้าเฮามาใจ๊กำภาวนาว่าพุทโธ พุทโธ พุทโธ ผ่อลอ ลองใจ๊กำว่าพุทโธ แตนตี้จะกึ๊ดเรื่องนั้นเรื่องนี้นะ พอมันจะกึ๊ดเรื่องนั้นเรื่องนี้ตี้บ่จ๋ำเป๋น เฮาก็จะรีบไวๆ เข้าใจ๋ไวๆ กึ๊ดพุทโธ พุทโธ พุทโธ ไปหยุดมันนะ พอกึ๊ดเถิงขนมก็พุทโธ กึ๊ดเถิงแฟนก็พุทโธ กึ๊ดเถิงของเล่นก็พุทโธ กึ๊ดเถิงตี้เรื่องตี้จะไปแอ่ว พุทโธ พุทโธนะ แล้วพุทโธมันจะหยุดความกึ๊ดสิ่งต่างๆ เหล่านี้ได้ ศรัทธาญาติโยมนะ ความอยากนั้น ศรัทธาญาติโยม ตี้จะไปทำสิ่งเหล่านี้ก็บ่มี บ่มี ก็ทำหื้อเฮาอยู่เฉยๆ ได้ อยู่บ้านคนเดียวก็ได้ บ่ต้องไปดิ้นไปรนไปหาสิ่งนั้นสิ่งนี้ หื้อมันมีความสุขกับตั๋วเฮา นี่ก็คือหลักง่ายๆ ศรัทธาญาติโยม ของก๋านปฏิบัติธรรมอยู่กับบ้านกับจอง ในช่วงเข้าวัสสาฝนสะฝนซึงอย่างอี้นะ เฮามาหยุดความกึ๊ด หยุดความอยาก ศรัทธาญาติโยม ขั้นต้นก็หยุดด้วยก๋านใจ๊สติ ใจ๊สมาธินะ ก็คือพุทโธ พุทโธ ค่อยๆ ควบคุมมันก็ได้นะ พอมันจะกึ๊ดไปเถิงคนนั้นคนนี้ ก็หื้อหยุดมัน กึ๊ดเถิงสิ่งต่างๆ เหล่านี้ก็หื้อหยุดมัน พุทโธ พุทโธไป ถ้าเบื่อพุทโธก็สวดมนต์ไป นี่ ถ้าเบื่อพุทโธ เบื่อสวดมนต์ ก็เฝ้าดูว่าร่างก๋ายนะ ก่ำลังทำอะหยังอยู่ต๋อนนี้ก็ได้นะ ฝึกก๋ายใจ๋หื้ออยู่กับร่างก๋าย แล้วเฮาก็จะหยุดความกึ๊ด หยุดความอยากได้ แต่จะหยุดได้อย่างเต็มตี้ เฮาก็จะต้องนั่งเฉยๆ ภาวนาพุทโธ พุทโธ นั่งดูลมหายใจ๋เข้าหายใจ๋ออก เดี๋ยวจิตใจ๋ของเฮานั้น ก็จะมีความนิ่งสงบอย่างเต็มตี้ แล้วความอยากของเฮานั้นก็จะหายไปคนเดียวมัน ศรัทธาญาติโยม ต๋ามธรรมชาติ นี่ อันนี้เปิ้นฮ้องว่า หลักอนิจจัง ทุกขัง อนัตตา ทุกสิ่งทุกอย่างในโลกนี้ บ่เตี้ยงแต๊แน่นอน เป๋นตุ๊กข์ บ่มีตั๋วบ่มีตน แล้วหมู่เฮาตังหลายก็จะปะกับความสุขตี้เกิดจากก๋านหยุดความอยากต่างๆ นี้เอง แล้วต่อไปเฮาก็จะบ่ต้องไปหาความสุขจากสิ่งต่างๆ แหมละนะ เมื่อเฮาสามารถหาความสุขจากก๋านทำใจ๋ของเฮาหื้อสงบ จากก๋านหยุดความกึ๊ด จากก๋านหยุดความอยากได้ เฮาก็บ่ต้องไปหาความสุขจากสิ่งอื่นๆ ต่อไป เพราะบ่มีความสุขอันไหนจะดีกว่าความสุขตี้เฮาได้จากก๋านหยุดความกึ๊ด หยุดความอยากนี้ พอเฮาได้ปะกับความสุขอันนี้แล้ว ศรัทธาญาติโยม เฮาก็จะสามารถเลิกหาความสุขจากสิ่งต่างๆ ตี้เฮาเกยหามาได้อย่างราบคาบ บ่ต้องปิ๊กไปหามันแหมแล้ว เพราะว่าก๋านไปหาความสุขอย่างอั้น มันจะต้องมีวันตี้หาบ่ได้ พอหาบ่ได้ วันนั้นก็จะหงุดหงิด รำคาญ เศร้าสร้อยหงอยเหงาขึ้นมา หื้อมาหาความสุขจากก๋านทำใจ๋หื้อสงบดีกว่า ใจ๋สงบแล้วมันก็จะสบาย อันนี้เปิ้นฮ้องว่าคือผลตี้เกิดจากก๋านตี้เฮาหมั่นพิจารณาอยู่เรื่อยๆ ว่าสิ่งต่างๆ ในโลกนี้ตี้เฮาเซาะหามาหื้อเกิดความสุขกับตั๋วเฮานั้น มันบ่ใจ้ของเฮา มันจะต้องมีก๋านจากเฮาไปวันใดก็วันนึ่ง เฮาอย่าไปหามัน อย่าไปเปิ้งมัน อย่าไปเปิ้งปามัน แล้วเฮาจะเสียใจ๋ เวลาตี้มันจากเฮาไปแล้วนะ หื้อเฮามาหาสิ่งตี้มันเป๋นของเฮาแต๊ๆ ตี้มันบ่จากไปจากเฮาจะดีกว่า ก็คือก๋านหยุดความกึ๊ด หยุดความอยากนะ เปื้อตี้จะทำหื้อใจ๋ของเฮานั้นมีความสุข มีความสงบขึ้นมา ความสุขตี้เกิดจากความสงบนี่แหละ ศรัทธาญาติโยม เป๋นความสุขตี้เหนือกว่าความสุขทั้งหลายทั้งปวง ดังนั้นศรัทธาญาติโยม ขอหื้อนำไปพินิจพิจารณาและปฏิบัติ เปื้อตี้จะหาความสุขตี้แท้จริงตี้จะต๋ามมานั่นเอง อันนี้ก็เป๋นบทความบทนึ่งเนาะ จากพระอาจารย์สุชาติ อภิชาโต วัดญาณสังวราราม จังหวัดชลบุรี ตี้เปิ้นได้สั่งได้สอนนะ หื้อศรัทธาญาติโยมตังหลายนั้น ได้หยุดความอยากนะ และก็หยุดความกึ๊ดนะ หื้อหาความสุขตี้มันอยู่ในก๋ายในใจ๋ของเฮานี้ ด้วยก๋านภาวนาพุทโธพุทโธ และก็ตัดรูปเสียงกลิ่นรส ตัดความอยากทั้งหลายทั้งปวง ตี้มันอยู่ในจิตในใจ๋ของเฮานั้น หื้อออกไปด้วยกำว่าพุทโธพุทโธนะ อย่าไปหลง จะไปเป๋นแมงเม่าบินเข้าจ๋อมไฟนะ ในเฟซ ในไลน์ ในสื่อ ในทีวี อะหยังต่างๆ ตี้ต๋าเฮาหัน หูเฮาได้ยิน ใจ๋เฮาได้สัมผัสนั้น สิ่งต่างๆ เหล่านั้น มีทั้งดีและก็ไม่ดี สิ่งตี้ดีก็มีนัก สิ่งตี้บ่ดีก็มีหลาย แต่ถ้าเฮาเอาจิตเอาใจ๋ของเฮานั้น ไปผูก ไปมัด ไปยึด ไปมีความอยาก สติหลุด ศรัทธาญาติโยม ใจ๋ของเฮาก็จะเป๋นตุ๊กข์ ความสุขอยู่ตี้ใจ๋ของเฮา ความสุขอยู่ตี้ตั๋วของเฮา ความสุขอยู่ตี้บ้านของเฮานะ เฮาอยู่บ่ดายบ่ดาย เฮา บริกรรมพุทโธ พุทโธ พุทโธ เบื่อพุทโธ นะ ก็ทำใจ๋หื้อมันว่างๆ หยุดความกึ๊ด หยุดความอยากอะหยังต่างๆ นะ เบื่อพุทโธก็ไปนั่งพุทโธ ยืนพุทโธ นะ นอนพุทโธ นะ ทำกิจกรรมอะหยังต่างๆ ในบ้านในจองของเฮาช่วงเข้าวัสสานี้ แบบพระพุทธเจ้า แบบพุทโธ พุทโธจะดีกว่า นะ ความสุขนี่บ่ต้องไปเซาะหาตะตี้ตังใด ส่วนในเรื่องของก๋านทำบุญหื้อตาน นะ ตี้เปิ้นจักชวนศรัทธาญาติโยม ไปทำบุญตี้หั้นตี้นี่ อันนี้ก็ไปทำได้ เพราะว่าเป๋นกิจกรรมบุญ นะ เฮาก็ไปหื้อตาน ไปฮ่วมกิจกรรมสังคม นะ เปื้อหื้อจิตใจ๋ของเฮานั้น เต๋มไปด้วยพุทโธ เต๋มไปด้วยก๋านหื้อตาน เต๋มไปด้วยก๋านฮักษาศีลและภาวนา ส่วนคนใด นะ ตี้ต้องเซาะว่าหากิ๋น ทำมาหากิ๋น นะ ส่วนคนใดตี้ร่างก๋ายบ่สมบูรณ์บ่พร้อม ก็พุทโธ พุทโธ พุทโธ อยู่กับบ้านกับจอง บ่ต้องไปเครียด นะ บ่ต้องไปมีความอยากอันนั้นอันนี้ นะ ตัดความอยากไป เฮาก็จะมีความสุข ด้วยวิถีธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั่นเอง อันนี้แหละศรัทธาญาติโยม นะ เป๋นธรรมะเนื้อหา นะ ตี้ตางวัดตางวา อาตมาภาพได้นำมาบอกกล่าว จี้แจงหื้อศรัทธาญาติโยมตังหลาย ได้ศึกษาเฮียนฮู้ในต๋อนเมื่อเจ๊าวันนี้ นะ วันตี้ 28 นี้ ศรัทธาญาติโยมตังหลาย เป๋นวันตี้สำคัญของปวงชนชาวไทยเนาะ ซึ่งเป๋นวันคล้าย นะ วันประสูติของพระบาทสมเด็จพระเจ้าอยู่หัวในรัชกาลตี้ 10 วิเทตวา พละตาภูปัง รัตเถ สาเทตุวุฒิโย ขอหื้อพระมหากษัตริย์เจ้าพร้อมด้วยปวงทหารจงมีชัยชนะ ยังความสำเร็จในแผ่นดินนี้เทอญ ศรัทธาญาติโยมตังหลาย หมู่เฮาต้านตังหลาย ก็จะต้องแสดงออกเถิงความฮักความเคารพในสถาบันพระมหากษัตริย์ กล่าวกำว่า ทีฆายุโก โหตุ มหาราชา นะ เนื่องในวโรกาสพระราชพิธีเฉลิมพระชนมพรรษา พระบาทสมเด็จพระเจ้าอยู่หัวในรัชกาลตี้ 10 วันตี้ 28 กรกฎาคม 2568 ตี้จะเถิงนี้ เนาะ หมู่เฮาตังหลายก็ขอถวายพระพร นะ หื้อพระองค์ต้านนั้น มีอายุมั่นยืนยาว อยู่เป๋นร่มโพธิ์ร่มไทร หื้อกับปวงชนชาวไทยต่อไป นะ วันตี้ 28 นี้ ศรัทธาญาติโยมก็ประพฤติวัตรปฏิบัติธรรม เจริญทานศีลภาวนา นะ แล้วก็เอาบุญกุศล นะ ถวายกับพระองค์ต้าน หื้อพระองค์ต้านนั้นได้อยู่ดีมีสุข เจริญด้วยอายุวรรณะสุขะพละ นะ แล้วก็อยู่ก้ำจูบวรพระพุทธศาสนา ก้ำจูประเทศชาติบ้านเมืองของเฮาต่อไป นี่เนาะ เอาละ ศรัทธาญาติโยม ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย อาตมาภาพก็แสดงพระธรรมเตสนาก็ใจ๊เวลา 45 นาทีแล้ว ต่อไปก็จะได้ฮับสายหน้าไมค์เนาะ ฮับสายหน้าไมค์จากบรรดาคณะศรัทธาญาติโยมตี้ฟังอยู่ตางเฟซอยู่ก็ดี ตี้ฟังอยู่ตางสถานีวิทยุก็ดี เนาะ ก็โทรศัพท์มากั๋นได้ 082 049 6971 นะ 082 049 6971 ต่อไปก็โทรมา โทรมากั๋นได้เน่อ โทรมา นะ ฟังอยู่ตังใด เจียงใหม่ เจียงฮาย ลำปูน ลำปาง แป้ น่าน พะเยา นะ เวียงป่าเป้า แม่สวย แม่ขจาน อำเภอฝาง ไชยะปราการ โยมป้อโยมแม่ฟังอยู่ก็โทรมาได้ เบอร์โทรศัพท์วัดหนองยาว 082 049 6971 082 049 6971 โทรมาเน่อ นะ สายตี้ 1โทรมาแล้ว เจริญปอน จากจังใดหา อันพระครูเจ้าเน่อ แม่ไลเน่อ แม่ไล แม่ไล ฝนตกก่อเมื่อเจ๊านี่ บ้านหม้อ เอาตรงกลางอ่ะ ตรงกลางแม่ ซิซิ ซิซิ อ่อยซิซิเนาะ ซิซิ อ่อยซิซิ เออ เจ้า ฮักษาสุขภาพ เจ้า ฮักษาสุขภาพตวยเน่อ เนาะ เจ้า ท่านก็เหมือนกั๋นนะเจ้า คนเฒ่าคนแก่นี่ อัน เจ้า ร่างก๋ายนี่มันก็ภูมิต้านทานมันบ่นัก แม่น แม่นเจ้า ไปหั้นไปนี่ก็เอาแมสปิด แล้วก็ ปากปิดหูดังตวยเนาะ ฝากเปิ้นไปน่ะ แม่บ่ได้ไปน่ะ อันได้ ฝากเปิ้นไป เดี๋ยวก็โรคภัยไข้เจ็บก็จะเข้า บ่าเดี่ยวนี้โควิดก็มีมาเรื่อยๆ นะอีแม่ เออ มีมาเรื่อยๆ อ่ะแม่ ซึ่งแม่ก็ใส่ตลอดอ่ะ แม่ก็ เอาละ โมทนาบุญกับแม่ไลเด้อ ชัดเจนเลยนะเจ้า สาธุ เจ้า ชัดเจนเนาะ เจ้า สาธุ เจ้า สาธุ เจ้า แหมนึ่งสาย เจริญปอน ไหว้สาเจ้า ยายวิธาน ปัญญาโส ป่าตาง เจียงใหม่ ฟังอยู่นะเจ้า โอ้ ตางเจียงใหม่ฝนตกก่อแม่ ฝนตกเจ้า หยุดแล้ว ตกตะวาแล้ว เจ้า หยุดแล้วเนาะ เจ้า เป่งพ่องแล้วเนาะ เจ้า เป่งแล้ว เออ ได้ซักผ้าซักครัวพ่องแล้วเนาะ เจ้า น้ำก็แห้งพ่องละ น้ำก็แห้งแล้วเนาะ ไหว้สาเจ้า จ้า โต แหมนึ่งสาย เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ แฟนพันธุ์แท้จากจังหวัดน่านกะ บ่ใจ้ครับ จากข้างวัดแม่ริมนี่ครับ อ๋อ ข้างวัดอำเภอแม่ริมเนาะ ครับ โอ้ ครับ ท่านเทศน์นี่ได้ยินมากเลยครับเนาะ ม่วนขนาดเลยครับเนาะ จะใดก็อนุโมทนาบุญเนาะ ตี้ติดต๋ามเป๋นแฟนพันธุ์แท้กั๋นเนาะ ครับ โทรหากั๋นบ่อยๆ เนาะ ครับ ได้เลยครับ เนาะ สาธุโมทนา คนหน่อย คนหน่อย นะครับ ผม ครับ สาธุ ครับ สาธุ คนละนิดคนละหน่อยเนาะ คนก็โทรมานัก 082 049 6971 โทรมาฮับโทรศัพท์แล้วเนาะ ไหว้สาเจ้า ท่านพระครู แม่บัวลอยเจ้า แม่บัวลอย สัญญาณชัดเจน เจ้า คลื่นดาลืมนี้ชัดเจนดีเจ้า ตางเมืองแม่สวยเป๋นใดพ่อง ฝนตกก่อแม่ ตกอยู่เจ้า วันนี้ตกอยู่ เออ แต่ว่าวันค่ำบ่ตกเนาะ มาตกเมื่อคืน มาเถิงบ่าเดี่ยวนี้เจ้า ตกน้อยๆ เนี่ยเจ้า ก็ดีละเนาะ เจ้า 4-5 วันก่อนนี่ ปดโธ่ เจ้า วันพายุเข้าน่ะเนาะ ปดโธ่ เจ้า ก็บ่ได้ไปไหนกั๋นเนาะ หนองยาวน้ำท่วมก่อเจ้า หนองยาวนี่ท่วมกับปากตางนี่แม่ อ๋อ บ่าเดี่ยวนี้น้ำแห้งแล้ว เจ้า ลาวอย่างเดียวเจ้า ท่วมปากตางกู้ปี๋อะ แม่นเจ้า เออ เพราะว่า น้ำมันไหลไปตางนั้นเนาะ เจ้า เอาละ โมทนาบุญเด้อ เจ้า เจ้า พุทโธอย่างเดียว ตกจั่งมัน แดดจั่งมันเนาะ สาธุ โมทนา อ่ะ ต่อไปแหมนึ่งสาย เจริญธรรม ไหว้สา อ๋อ เจ้า อันนี้แฟนคลับตั๋วแต๊มาคนนึ่งละ เออ สัญญาณชัดเจนนะแม่เนาะ เจ้า ชัดเจนเลยเจ้า วันนี้ฟังธรรมะตั้งแต่กี่โมงล่ะนี่ เอาตั้งแต่5 โมง ฟัง 5 โมงมาละ ฟัง5 โมงมาละเนาะ ฟังไป ฟังไป นะ แล้ววันนี้อัน เจ้า ไปตางใดพ่องวันนี้ โอ้ แม่ไปไหนบ่ได้เจ้า เป๋นผีเนี่ย เออ อยู่กับบ้านกับจองหั้นเนาะ เอาธรรมะตี้ เจ้า ว่าหื้อตะกี้นะ เอาไปใจ๊นะอีแม่เนาะ เจ้า เออ อยู่กับบ้านเฮาก็มีความสุขได้อีแม่ เจ้า เอาละ สาธุ เจ้า เจ้า โมทนาบุญ สู้ๆ นะโยมแม่เนาะ เจ้า สาธุ เจ้า อ่ะ หื้อกำลังใจ๋กั๋นไปกั๋นมา ก็ศรัทธาญาติโยมก็มีความสุขกั๋นเนาะ อ่ะ แหมสายนึ่ง เจริญปอน ก ราบไหว้สาต้านพระมหาเจ้า เออ จากตังใดแม่ แม่ศรีกุล จันทุราช บ้านหนองล่อง ลำปางเจ้า อ๋อ ลำปาง สัญญาณชัดเจนก่อโยมแม่ ชัดเจนดีเจ้า ฟ้าฝนเป๋นจาใดพ่องลำปาง ก็ตกเจ้า ตกหมอกเหมาะเนี่ย หมอกสบายสบายเนาะ เออ ดีละ ดีละ จาใดก่ออัน แคว้นน่ะ ปี๋นี้ลำปางเปิ้นน้ำบ่ท่วมเนาะ เจ้า ตางเจียงฮายนี่ก็อำเภอเทิง เจ้า อ้อ โมทนาบุญเด้อ จ้าโต โอ้ ตางเมืองเจียงฮายนี่อัน อำเภอเทิงนี่แม่แหก ศรัทธาญาติโยม เต้าน้ำท่วม แถมนึ่งสาย เจริญปอน เจ้า อันนี้แม่แก้ว สิงห์แก้วกะตุงเด้อ โอ้ ไปตี้ไหนบ่ได้ แม่แก้ว ฟังกั๋น แม่แก้ว เลย โอ้ เจ้า โทรมาหากั๋นบ่อยๆ เน่อ เอากะโทรก่อนนะ พระอาจ๋ารย์ไปตังไหนบ่ เสาร์นี้ก็บ่ได้ยินน่ะ อ๋อ สัญญาณชัดเจนดีหน่อยแม่ เจ้า สัญญาณชัดเจนจะดี เออ ธรรมะเน่อ ธรรมะวันนี้เน่อ เข้าใจ๋จะดี เน่อ เข้าใจ๋ เข้าอกเข้าใจ๋ ก็นำไปใจ๊พินิจพิจารณาหน่อยแม่เนาะ เจ้า สาธุ โมทนา โมทนาบุญเหมือนกั๋น เหมือนกั๋น เตือนอยู่เน่อ เดี๋ยวแม่เจ็บหัวเข่า โอ้ ดีละ ดีละ ฮักษาสุขภาพดีๆ เนาะ ตุ๊กข์ก๋าย เจ้า จะไปตุ๊กข์ใจ๋ เป๋นก๋ำลังใจ๋หื้อเน่อ จ้า โต 0820496971 แหมนึ่งสายโทรมา เจริญปอน ไหว้สาครับ โอ้ โยมป้อจากตางใดหา ป้อสมยศ แสงสร้อย จากหมู่บ้าน บ้านกู่นี่นะครับ บ้านกู่ มาเอหากั๋นวันนั้นนี่เนาะ ครับผม จะได้กับโมทนา วันนี้ไปตางใดพ่องป้อสมยศวันนี้ วันอยู่บ้านครับ บ่ได้ไปไหนอะ ฝนตก ฝนตก ฝนอ่อยเนาะ ไปแอ่วหั้นแอ่วนี่ก็ลำบากเนาะ อยู่บ้านทำใจ๋ พุทโธ พุทโธ สบายสบายดีกว่าอีป้อเนาะ ครับผม จะได้ก็โมทนาบุญ ครับ อยู่ดีมีสุขเนาะ ฟังคลื่นสีขาว ฟังคลื่นสีขาวตั้งแต่ตี 5 มาแล้ว โอ้ ดีละ ดีละ เอาธรรมะเป๋นเปื้อนเนาะ ครับ เอาเป๋นเปื้อนกึ๊ด เปื้อนอู้ เหมือนยามหลับยามนอน จ้า ครับผม ตุโมทนา ครับ ต่อไปแหมนึ่งสาย เจริญปอน 0820496971 เจริญปอน เจ้า จากจังใดหา สบลี แจ้ซ้อน อำเภอเวียงฝาง แจ้ซ้อน โอ้ ตางแจ้ซ้อนเป๋นจาใดพ่อง แม่ฟ้าฝนน้ำหนอง ตกอยู่นะเจ้า ตกอยู่ บ่าเดี่ยวนี้ก็ตกอะเจ้า น้ำบ่ท่วมก้าตางปู๊น ตางแจ้ซ้อน ท่วม ท่วมน้อยๆ เจ้า อ๋อ ก็บ่เดือดร้อนกั๋นเจ้าเนาะ ตางปู๊นก็ตกก่อเจ้า บ่เดือดร้อนก่อเจ้า โอ้ ดีละ ดีละ โจคดีไป แม่ ฟังตึงวันเน่อเจ้าเด้อ สาธุโมทนาเนาะ เจ้า โมทนา วันนี้ก็จะไปโยนข้าวอะ โด อ้อ อันนั้นม่วนเป๋นวิถีชีวิตเนาะ เจ้า เอาละ สาธุโมทนา ตั้งอกตั้งใจ๋เนาะ เจ้า หื้อก๋ำลังใจ๋เน่อเจ้าเน่อ เออ เปิ้นจะไปโยนข้าวนะ ก่อนจะไปโยนข้าวก็ฟังธรรมะเหียก่อนนะ นะ ไหว้สาครับ เจริญปอน เขตวรรณแดง จังหวัดน่าน ติดต๋าม จังหวัดน่าน ป้ออุ้ยหนาน สัญญาณชัดเจนเนาะ อุ้ยหนานเนาะ ครับ ชัดเจนเลย เทศน์ก็ม่วนดี แล้วก็อันฟังง่ายดีครับ ฟังง่าย เนาะ ฟังเข้าใจ๋ง่ายดีเนาะ ครับ แม่นตังนั้นนะ ตี้ต้านอันพระอาจ๋ารย์เทศน์นะครับ เอาแบบง่ายๆ ครับ มาปฏิ บัติเอา ครับ มันก็ตึงเดียวดีใจ๋ อันก็ว่าพุทโธธัมโมเนาะ เอาพระพุทธเป๋นตี้จั้งครับเนาะ เออ เอาละ จะใดก็เอาไปใจ๊ไปปฏิบัติเด้อ ครับ ครับ สาธุ โมทนา ครับ ขออยู่ดีมีสุขครับเน้อ หลวงปู่ใจปอเอาฮักษาความดีในครับอาจ๋ารย์ ปอเป๋นห่วงตลอดครับ สาธุ สาธุ สู้ๆ นะโยมป้อเน้อ ครับ สาธุ ครับ สาธุครับ เอาละ ศรัทธาญาติโยม ได้เวลา เวลาได้แล้ว บ่าเดี่ยวนี้ก็หมู่เฮาต้านตังหลาย โทรศัพท์มาหาเปื้อส่งก๋ำลังใจ๋ เปื้อสร้างความคุ้นเคยนะ ในฐานะตี้ว่าเป๋นจาวพุทธตวยกั๋น ในฐานะตี้ว่าเป๋นปี้ เป๋นป้อแม่ปี้น้อง ฮ่วมธรรมะของพระสัมมาสัมพุทธเจ้าตวยกั๋น ก็อนุโมทนาบุญ ขอบคุณศรัทธาญาติโยมทุกๆ สายตี้โทรมา และโมทนาบุญศรัทธาญาติโยมตี้ติดต๋ามตางเฟซบุ๊กไลฟ์วัดหนองยาวตวยนะ หวังว่าพระธรรมเตสนาเนาะ เรื่องของก๋านตัดความอยากนะ แล้วก็ใจ๊สติควบคุมความอยาก หื้อเกิดความสุขอยู่ในจิตในใจ๋ แม้เฮาอยู่ตี้ไหน เฮาก็มีความสุข บ่ต้องไปแอ่ว บ่ต้องไปกิ๋น เที่ยวตี้ไหน เฮาก็มีความสุขได้ ด้วยใจ๋ของเฮาตี้มีแต่พุทโธ อ่ะ ฮับแหมนึ่งสาย เจริญปอน ค่ะ นมัสการเจ้า ฟังอยู่เลยเจ้า โอ้ โยมแม่จากตางใดหา ศรีโพธารามเจ้า ศรีโพธาราม บ้านโละกะ บ่ใจ้เจ้า ไหนหั้นนี่ สารภีเจ้า ยางเนิ้งเจ้า ยางเนิ้ง โอ้ ยางเนิ้ง เจ้า สารภีเจียงใหม่ สัญญาณชัดเจนก่อแม่ตางปุ้น ชัดเจนดีเจ้า ตางสารภีน้ำท่วมก่อ มันบ่ท่วมเจ้า เจ้า ดีแล้วเนาะ ปี๋แล้วนี่ ปี๋แล้วก่ะเนาะ เจ้า โอ้ อำเภอสารภีอ่ะ แต่ปี๋นี้ยังแควนหน่อยนะโยมแม่เนาะ เจ้า เจ้า มันบ่มาตางนี้แล้วเจ้า เออ ดีละ ต่อ เจ้า ถือว่าโจคดี เจ้า เอาละ โมทนาโยมแม่เน้อ เจ้า นมัสการเจ้า สาธุ เอาละ แสดงพระธรรมเตสนาก็ปอสมควรแก่เวลาเนาะ อ่ะ ฮับแหมนึ่งสาย แหมนึ่งสาย อ่ะ เปิ้นโทรมา อ่ะ เจริญปอน ไหว้สาเจ้า จากตางใดหา จ๋ำแม่บ่ได้แถมแล้ว จากตี้ไหน จ๋ำได้อยู่ แม่น้อยต้าโทก แม่น้อยต้าโทก จ๋ำได้ก่ะ เสียงอย่างอี้จ๋ำบ่ได้จะได้โต้ เปิ้นยังแกล้งถามแหละ เปิ้นแกล้งถามไปอั้นนั้นลูก แม่น้อยเป๋นใดพ่อง อัน น้ำตังปุ้น ตังต้าโทก บ่มีเจ้า น้ำแห้ง โอ้ ดีแล้ว ดีแล้ว โต้ น้ำแห้งดีแล้ว บ่ต้องได้ขนขอบขนครัวเหมือนอย่างเปิ้น โต้ ขอบางตี้แม่หันก็น้ำท่วมเนาะ แม่น แม่น จังหวัดน่านน่ะ อี่แม่ โต้ เอา วัดภูมินทร์ วัดหยังหมู่นั้นน่ะเนาะ วัดหนองบัวน่ะ เออ เฮาก็ไปจี้ดูเปิ้นเนาะ ก็นั่นน่ะ นะ แต่อันตังคณะสงฆ์แต่ละตี้แต่ละตางเปิ้นจะไปจ้วยกั๋นอยู่เลยแม่ ก็ว่านะแม่ ว่าตี้วัดน่ะ ก็ตี้ว่าคืนแผวพระเจ้าน่ะ วัดหนองบัวก่ะ วัดหนองบัวน่านก่ะ โต้ ขึ้นแถวปุ้นน่ะ เกิ่งวิหารปุ้นน่ะ พระเจ้าข้างกะคอกะ โอ้ พระเจ้าข้างกะคอ ดูเนี่ย เออ แม่ว่า โอ้ อีหน่อ น่าเอ็นดูให้อะ นั่นเนาะ เฮาก็เอ็นดู เฮาก็ส่งก๋ำลังใจ๋หื้อเปิ้นเนาะ แล้วเวลาเปิ้นอันประกาศบอกบุญบอกหยังไปจ้วยเหลือ ก็เฮาก็ไปจ้วยเหลือเปิ้นแหมเนาะ นั่นน่ะ เอาใจ๋ไปเนาะ เอาใจ๋ไป เอาปัจจัยไปตวยก่ะ ปัจจัยบ่ได้นี่บ่ได้นะ แม่ไปตวยแม่ เออ ท่านไปมาหาแม่บ่ ส่งก๋ำลังใจ๋ ส่งปัจจัยไปตวยนะ เพราะว่าเปิ้นจะไปจ้วยเหลือวัดวาอารามเนาะ ปะเฒ่าบ่าเดี่ยวนี้ก็ขี้เปอะก่ะอี่แม่ แม่น แม่น ต้องก๋านไม้กวาด ต้องก๋านอยู่ ต้องก๋านอันนั้นอันนี้ บ่าเดี่ยวนี้ก็ล้างกั๋นไม่แห้งกั๋นเนาะ ล้างแน่นหนาเนาะ เต้า เปอะนั่นนะ ขี้เปอะนี่มันใจ๋บ่ฮ้ายบ่ดีเด้อ แม่จึงกั๋วแต๊ๆ เลย นั่นน่ะ กั๋วน้ำนี่ เอาละ หมดแล้วนะ เนาะแม่ อันอื่น เออ อันอื่นยังบ่เต้าน้ำนะแม่ แม่น ว่าเนาะ แม่น แม่น น้ำมันมีตี้เกาะตี้ก๋ำย่า ย่าน่ะ เอาละ หมดแล้วนะ เวลาจะหมดแล้ว เข็มเทียมเฮาก็ยังว่าบ่เต้าน้ำเนาะ แม่นละ แม่นละ เอาละ โมทนาบุญอี่แม่เน้อ เจ้า เจ้า สาธุ แม่ เอาละ จามแหละ เอาละ นำรายก๋านมรดกธรรมกำเมือง วัดหนองแงว นะ วัดหนองแงว จากลาศรัทธาญาติโยมไปแต่เพียงเต้าอี้นะ ก็ขออนุโมทนาบุญศรัทธาญาติโยมตี้โทรมาเน้อ นะ ก็ขอหื้ออยู่ดีมีสุข นะ กึ๊ดปรารถนาอะหยังสิ่งนึ่งสิ่งใด ก็ขอหื้อสมดั่งกำมักกำปรารถนาจงทุกประก๋าน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ปะกั๋นใหม่วันเสาร์หน้าเน่อ